Mini Lotus Pond Fridge Magnet. అందరికీ హరే కృష్ణ ఫ్రెండ్స్. ఇక్కడ నేను చూపించబోయేది ఫ్రిడ్జ్ మ్యాగ్నెట్ అండి. లోటస్ పాండ్ తయారు చేశాను. అయితే ఒక చిన్న మిస్టేక్ చేశానండి దీంట్లో. ఏంటి అంటే లోటస్ సైజెస్ కొంచెం పెద్దగా చేశాను. అది చిన్నగా అయింటే బాగుండేది, ఎందుకంటే అది చిన్న పాండ్ కదా. సో లోటస్ కూడా చిన్నగా ఉంటే బాగుండేది. బట్ ఓవరాల్ లుక్ అయితే చాలా బాగా వచ్చింది. రేజిన్ వేసిన తర్వాత లుక్ అయితే బాగుంది. నా ఛానల్లో అన్ని ఆర్ట్స్ అండ్ క్రాఫ్ట్కి సంబంధించిన వీడియోస్ ఉంటాయండి. ఒకసారి చెక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. హరే కృష్ణ.